呀。అయిందా? నేత్రాజమ్యా. అందరు తాగారమ్మా, ఆచమనం చేశారా? మీకు పోసారమ్మా. అయ్యా మీ సామిరెడ్డి గారు, అయ్యా కలర్ సీను, రాము, అవినాష్ రెడ్డి, వాసంతి పోసావా? వీణా తల్లి, అందరూ 2 గింజలు అక్షంతలు తీసుకోండి. ఎడం చేతిలో వేసుకొని 2 గింజలు నేను చెప్పినట్టుగా చెబుతూ అక్కడ దేవుడి దగ్గర వేస్తున్నాండి. చెప్పండి అమ్మా, అందరూ కూడా 2 గింజలు వేయండి, ఎక్కువ వేయద్దు. ఓం గోవిందాయ నమః. ఓం శ్రీధరాయ నమః. ఓం ఋషికేశాయ నమః. ఆడవాళ్ళు చెప్పాలి. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం అనిరుద్ధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం అధోక్షజాయ నమః. ఓం నారసింహాయ నమః. ఓం అచ్యుతాయ నమః. ఓం జనార్దనాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం హరయే నమః. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. 2 గింజలు అక్షంతలు తీసుకుని ముక్కుతో వాసన చూడండి అమ్మ అందరూ కూడా. ఓం సత్య ఓం తత్సవితుర్వరేణ్య భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసోమృతో బ్రహ్మ భూర్భువః స్వాహ. అడుగు కూర్చోండి మనం, చూడండి చక్కగా. మళ్ళీ అడగండి, నేను మళ్ళీ చెప్తాను. అలానే జాగరణతో ఉండే సిద్ధ్యర్థో మమ యజమానస్య. జాగ్రత్తగా చెప్పండి అమ్మా. ఏమైనా అర్థం కాదు ఎవరైనా అడగండి నన్ను, ఏం పర్వాలేదు, ఆపుతాను నేను అక్కడ. బ్రహ్మ హత్యాది మహాపాప నివృత్త్యర్థం మమ జన్మాభ్య సాజన్మ ప్రభృత్ యవ్వన వృద్ధత్వేషు జాగ్రత్త స్వప్న. ఇది మహాలింగార్చనలో అతి విశేషమైన సంకల్పం అన్నమాట. అన్నీ వస్తాయి, మొత్తం టోటల్ వస్తుంది అన్నమాట. అందరూ 4 కింద అక్షంతలు పట్టుకుంటున్నాం. ఓం త్వన్న అగ్నే వరుణస్య విద్వాన్ దేవస్య ఏడవాయాసి శిష్టాః యజిష్టో వైనితమ సోసు చానో విశ్వాద్వేషాగో శ్రీ ప్రముమోక్త స్మేందో ఆగ్నేయో రం. పూజయామి. మళ్ళీ దాంట్లో 2 గింజలు వేయండి. ఓం నమః శివాయ. ఓం మం. ఓం కద్రుద్రాయ ప్రదేశే మీడుష్ఠమాయ. మళ్ళీ 2 గింజలు అక్షంతలు వేయండి. ఇప్పుడు తృతీయ వర్ణం అంటే 3వ వర్ణం అన్నమాట. ఈ మహాలింగార్చనలో ఇన్ని వర్ణాలు ఉంటాయి అన్నమాట, 11 వర్ణాలు ఉంటాయి. దాంట్లో తృతీయ వర్ణం. సురేష్. ఓం తాండవేశ్వర దేవా ఆయోనాం పదయే నమో నమో నిజేరవే పరిచరాయ నమ్యానాం పదయే నమో నమ సృగాదిభ్యో జిగాగుం సద్యో పుష్పదాం పదయే నమో నమ శివభ్యో రక్తంచరభ్య ప్రకృంతానాం పదయే నమో నమ ఉష్ణీషినే కిరిచరాయ కురుంచానాం పదయే నమో నమః విషుమద్యోదన్వృద్ధచ్చవో నమో నమో ఆనందానేభ్య ప్రకృతానేభ్యచ్చ వోభ్య శయానేభ్యచ్చ వో నమో నమః సద్భ్యో జాగ్రత్తచ్చవో నమో నమో స్థితేభ్యో దావద్భ్యచ్చ వో నమో నమః శుభాభ్యः సభాపతిభ్యచ్చ వో నమో నమః అశ్వేభ్యో అశ్వపతిభ్యచ్చ వో నమో నమః ఆవ్యాధినేభ్యో వివధ్యంతభ్యో నమో నమో ఉగానభ్యాధిగతభ్యో వో నమో నమః కృష్ణేభ్యో కృష్ణపదేభ్యో వో నమో నమో భ్రాతేభ్యో భ్రాతపదేభ్యో వో నమో నమో గణేభ్యో గణపదేభ్యో సంగ్రహీతృభ్యశ్చ వో నమో నమః పక్షేభ్యో అర్ధకారేభ్యశ్చ వో నమో నమః కులాలేభ్యో కర్మారేభ్యశ్చ వో నమో నమః నమస్కాధ్యాయ చ ఉపాధ్యాయ చ నమైరణ్యాయ చ ప్రపద్యాయ చ నమః కించరాయ చ. ఇప్పుడు చతుర్థ వర్ణం అంటే నాలుగో వర్ణం అష్టగణపతులు వస్తారు ఇక్కడ. ఓం అష్ట రెండు గింజలు అక్షతలు వేయండి అక్కడ. రెండు గింజలు పట్టుకున్న అక్షతలు. ఇప్పుడు ఓం వీరభద్ర దేవాయ నమః. గింజలు అక్షతలు వేయండి. మళ్ళీ చెప్పండి. ఓం తత్పురుషాయ విద్మహే చక్రతుండాయ ధీమహి తన్మో నందిహి. మళ్ళీ చెప్పండి. ఓం శ్రీ భం భైరవాయ నమః. భైరవదేవాయ ఆహయామి స్థాపయామి పూజయామి. వేయండి రెండు గింజలు. ఓం నమోస్తు సర్వేభ్యో ఏకే చ పృథివీ మను ఏ సర్వేభ్యో నమః. తత్పురుషాయ విద్మహే మహా సేనాయ ధీమహి తన్మో షణ్ముఖః ప్రచోదయాత్. షణ్ముఖ దేవాయ ఆహయామి స్థాపయామి పూజయామి. భవాస్తవాయ నమః. పశ్చిమే నం సద్యో జాతాయ శాయ నమః. శ్రేష్టాయ నమో రుద్రాయ నమః. కాలాయ నమః. కలవికరణాయ నమో బలాయ నమో బలక్రమణాయ నమః. బలప్రదమనాయ నమః. నమః సర్వభూతదమనాయ నమో మనోన్మనాయ నమః. సంవృణ్యే పరే సారాపరామృతరస ప్రియా అనుజ్ఞాం దేహి మే సంభో షోడశావరణార్చనో స్ఫటిక రచిత వర్ణం దతు సంమృగం కక్షిం చంద్ర చూడం త్రినేత్రం ద్వివద వివిధ భూషంతో దక్షిణమూర్తి మేడే మను. ఓం నమో దక్షిణమూర్తే నమః. దక్షిణమూర్తి ఆహయామి స్థాపయామి పూజయామి. వేసేసేయండి మధ్యలో. విద్యాబాహ్య షోడశోపచారాన్ కుర్యనో ఏతతో దశావరణ మధ్యే వాసుదేవాదిపీఠ శక్తి దేవతాభ్యో నమః. తన్నాయ అవ్యాయ సర్వం ఈశానమావేత్తో స్వామిన్ సర్వజగన్మాత యావత్తో తావత్వం ప్రీతి భావేన లింగస్మిన్ సన్నిధో కురు. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. సాంగం సాయుధం సమానో సశక్తిం పత్ని పుత్ర పరివార సమేతో శ్రీ దుర్గామల్లేశ్వర స్వామి. చూడండమ్మా ఆకు ఇలా దేవుడికి చూపించండి. గురు ప్రసీద ప్రసీద. నమస్కారం. ఆ 2 గింజలు అక్షతలు పట్టుకొని మనసులో ఏం కోరుకుందో ఆ కోరిక చెప్పుకొని మనసులో ఓం నమః శివాయ అంటే ధ్యానం చేయండి అందరూ కూడా. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. శ్రీ దుర్గామల్లేశ్వర స్వామి మహాలింగార్చన పూజ స్వామినే నమః. పాదయో ఆద్యో సమర్పయామి. నామాన్ని ఎవరు వదలొద్దమ్మా, దయచేసి ఓం నమః శివాయ అని చెప్తూనే ఉండాలి. ఒక్కసారి చెప్తే చాలు, 1000 సార్లు చేస్తాం సమానం ఈరోజు. ఓం భవోద్భవాయ నమః. ఓం నమః శివాయ. సురభినామకాగ్రద్రోణాయకం సీతారిసత్తో. ఓం శ్రీ దుర్గామల్లేశ్వర స్వామినే నమః. దత్తాభిషేక స్నానం సమర్పయామి. అందరూ మంచిగా చెప్పండి, మంచిగా పోయండి, పెరుగు మంచిగా పోయండి. ఓం నమః శివాయ. ఓం నమః శివాయ. చెప్పాలి పెద్దగా. త్రయంబకాయ పురాతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. సత్యోజాతం ప్రపద్యామి సత్యజ్ఞానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మ శివో మే అస్తు సదాశివో. ఓం నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. శ్రీ దుర్గామల్లేశ్వర స్వామి పార్వతీ పరమేశ్వర దేవాయ ఇది దత్త. ఓం నమః శివాయ. ఓం నమః శివాయ. ఇక్కడ చెన్నై స్వామి. ఓం నమః శివాయ. అందులో పెరుగు పోస్తున్నారు, నేను వచ్చేదాకా పోయండి అమ్మ పెరుగు. ఓం నమః శివాయ. నమః శివాయ. ఓం నమః శివాయ. ఓం నమః శివాయ. ఎవరన్నా పిన్ని సోడికి ఇస్తారు స్వామి. శుక్రమసి జ్యోతిరసి తేజోసి దేవకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. శివపంచాక్షరి మంత్రాన్ని ఎవరు కూడా ఆపొద్దమ్మా. శివనామాన్ని ఎవరు ఆపద్దమ్మా. ఓం నమః శివాయ నామాన్ని ఎవరు ఆపద్దు దయచేసి. ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ సంతోషిని అస్తు సూర్యః స్నానం సమర్పయామి. మధువాదారుదాయతే మధుక్షరంతి సింధవః మాహ మధుధ్యోరస్తు భక్తితా మధుమానం నో వనస్పతిర్మధుమాగుం అస్తు సూర్యః మాధీర్ఘావో భవంతు నః ఇది మధునా స్నపయామి. ఓం మధు శివాయ. చెప్పండి. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ నమః శివాయ. ఓం నమః శివాయ. యజమానే కాదు వాళ్ళ ఇంటి అందరికి. ఓం నమః శివాయ. దాంట్లో పోషించుకోండి. ఓం నమః శివాయ. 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 ఓం నమః శివాయ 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 నమః శివాయ ఓం నమః శివాయ. అమ్మ నామం చెప్పండమ్మా. ఓం నమః శివాయ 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 ఓం నమః శివాయ. ఓం నమః శివాయ ఓం నమః శివాయ. అసోయస్తామ్రో అరుణవతమభ్రస్సమంగళాః ఏతే భాగం రుద్రవిదో దిక్షో యదా సహస్రాసో వైశాఖం నీడైమయే అసవ్యో భాసర్పతినీలదేవో విలోహితः ఉదయనం గోపాత్రసమదర్యः ఉదయనం విశ్వాభూతాని దృష్టమస్తే బభూవతేతునో అయాస్మాన్ విశ్వదస్మామయస్మయా పరముజ నమస్తే వారి వృష్కృతౌషధీనాం పతయే నమో నమ ఉచ్చేద్ఘోషాయ కృత్తయతే అద్దీనాం పతయే నమో నమ కృష్ణవీతాయ ధామతే ఏనానాం పతయే నమో నమో నిశంకరే శ్రీమతే తస్కరాణాం పతయే నమో నమో ప్రతిదానానుభ్యస్తవో నమో నమో ఆయుష్యద్భో విసృజద్భ్యస్తవో నమో నమో సద్భో విద్యుద్భ్యస్తవో నమో నమో అసీనేభ్యశ్చయానభ్యస్తవో నమో నమో సమద్భ్యో జాగృద్భ్యస్తవో నమో నమో శిష్టభ్యో దావద్భ్యస్తవో నమో నమో సమాభ్యాసమాపదిభ్యస్తవో రథకారభ్యస్తవో నమో నమో కులాలేభ్యः కర్మారేభ్యస్తవో నమో నమో పుంజిష్ఠేభ్యో నిషాదేభ్యస్తవో నమో నమో ఇషుకృద్భ్యో ధర్మకృద్భ్యస్తవో నమో నమో మృగవిభ్యస్వరభ్యస్తవో నమో నమో స్వభ్యస్వపదిభ్యస్తవో నమః నమో భవాయ చ రుద్రాయ చ నమః సర్వాయ రుద్రాయ నమోస్తు తముష్టిః యస్మి కశ్వరన్భాయో విశ్వస్య క్షయతి విశ్వస్య యక్ష్వా మహేశౌ మానసయ రుద్రం నమాభిద్దేవ. ఇప్పుడు ఆ కొట్టిన కొబ్బరి చిప్పలు ఇక్కడ నైవేద్యం పెట్టండి. అక్కడ నీళ్ళు తల్లండి. కొట్టిందా కొబ్బరి చిప్పలు మీరు నీళ్ళు తల్లండి బాబు. ఒకసారి ఆపాయా, మళ్ళీ పోయాలి, ఇంకా ఉంది, అయిపోవాలా మొత్తం. ఓం నమః శివాయ ఓం నమః శివాయ. యాతే రుద్రస్యాతలోకారామామకాశిని తయానుస్తలమాచింతమయ గిరిశంతాభిచాకశే యామిషం గిరిశంతాస్తే విమర్శస్వమే శివాం గిరిత్రాయం బలమాయం చేరే అసౌయస్తామ్రహర్ణవతమభ్యుసుమంగళః ఏ చ భాగం రుద్రాణో శిక్షుః నమ సామారాయ దివ్యాదినావ్యాదినీనాపదయే నమో నమః కుకుమాయ శంకరే తేనానాపదయే నమో నమో శ్రీమదే తస్కరానాపదయే నమో నమో మంచతే పరిమంచతే సాయోనాపదయే నమో నమః సుగాదిభ్యో జిగాభిభ్యో ఉష్ణపతిభ్యశ్చ వో నమో నమో వ్రాతేభ్యో రథపతిభ్యశ్చ వో నమో నమో సేనాభ్య సేనానిభ్యశ్చ వో. नमो नमः क्षत्रुभ्यश्च वो नमः स्वर्गिष्ठेभ्यो निषादिभ्यश्च वो नमो नमो ईशुभ्यो दिग्भ्यश्च नमो मज्जमाय च प्रगल्भाय च नमो जगन्याय च बुद्धियाय च सौभ्याय च परिसर्याय च नमो याम्याय च केन्याय च नमः उर्वर्याय च कल्याय च विन्दते च वर्मणे च वरुदने च नमो बिल्मने च कवचने च मातरं प्रिया मानस्तरवाहारुद्ररीरुच मानस्तोके तनये मान आयुष मानो विनोमति नविष्मन्तो नमसा विधेमते आरात्मे गोग्नामुद्भ्यो नमः नमस्ते भगवान् विश्वेश्वराय नीलकण्ठाय मृत्युञ्जयाय महादेवाय नमः। नमः पार्वतीपतये हर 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 अधो इष्टस्वारस्मनिधेतो ॐ नमस्ते अस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नामधेय नमो नमो रोहिताय तपतये वृक्षाणापतये नमो नमो मन्त्रिणे वानज कक्षाणापतये नमो नमो भुवन्तये वारिवृष्टिदंशधीनापतये नमो नमो उच्चैर्घोषाकृते पतिनापतये नमो नमो कृष्णवीनाय धावति सत्त्वानापतये नमः। नमः सहमानाय निव्याद्रीणाभ्याद्रीणापतये नमो नमो भगवाय निशङ्करे एतेनापतये नमो नमो निशङ्करे श्रीमते स्वमाय च रुद्राय च नमः सर्वाय च वसुमतये च नमः नीलग्रीवाय च जितिकण्ठाय च नमः कपर्दने च विप्तकेशाय च नमः सहस्राक्षाय च सतधन्वने च नमो गिरीशाय च शिविष्टाय च नमो मेढिष्टमाय च हस्ताय च वामनाय च नमो बृहते च। బాబు బాయ్ చూపు 3000తో विश्वस्य यक्षते विश्वपेशये यक्षामहे शमनाशया रुद्रं नमो बिभ्यवसुरं दुवस्वयं मे अस्ता भगवो नायं मे भगवतरः अयं मे विश्वभे नमो रस्ताय च वामनाय च नमो बृहते च वृषते च नमो वृद्धाय च समृद्वने च नमः अग्र्याय च प्रथमाय च नमः आसवे च अजराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्माय च चावस्व।